కరుణించని ఈశాన్య రుతుపవనాల వల్ల రైతులకు యాసంగి కష్టాలు మొదలయ్యాయి. నీటి ఎద్దటితో రెండో పంటకాలం నిరాశాజనకంగా తయారైంది. ఎంతో ప్రణాళికతో సాగు చేసిన చిరుధాన్యాలకు నీటి గండం ఎదురైందని పాలమూరు రైతులు వాపోతున్నారు. గంపెడాసతో యాసంగి సీజన్ను మొదలుపెట్టిన మహబూబ్ నగర్ జిల్లా కర్షక లోకానికి కరువు దడ పుట్టేస్తోంది. ఇప్పటికే కొన్ని ప్రాంతాల్లో వరి, మొక్కజొన్న పంటలు ఎండుముఖం పట్టాయి. మరోవైపు అరుదైన పంటలైన చిరుధాన్యాల సాగుకు భూగర్భ జలాలు గండంగా మారాయి. ముఖ్యంగా కొద్ది విస్తీర్ణంలో సాగైన చిరుధాన్యాల రారాజు రాగి పంట చేతికి రాకుండా పోతోంది. మరికొద్ది రోజుల్లో చేతికందాల్సిన రాగులు నీటి తడులందక ఎండుముఖం పట్టింది. ఫలితంగా వేలాది పెట్టుబడులు పెట్టిన బాధిత రైతులు బావురుమంటున్నారు. ప్రభుత్వమే దారి చూపాలని వేడుకుంటున్నారు. ఇంతకు మొదలు వరి వేసే పొలం తైదలు వేసినాము. దానివల్ల తైదలు వేసే మనకు వరికి నీళ్ళు సరిపోవని చెప్పి తైదలు కూడా వేస్తే అది కూడా ఎండిపోయింది. దాదాపుగా ఊర్లో ఒక 15-20 ఎకరాలు తైదలు కూడా వేస్తే మొత్తం ఎండిపోయింది. వరి వేసే వాళ్ళం ఇంతకు ముందు ఆ పొలం దాన్ని బట్టి వరి నీళ్ళు తక్కువ అవుతాయని చెప్పి తైదలు వేస్తే కూడా దాని కొద్దిగా ముందే ఇది కూడా ఎండిపోయింది. మరి మాకైతే చాలా కష్ట పరిస్థితిలో ఉన్నాం. మేము 4 బోర్లు, 4 ట్రాక్టరు, కల్టివేటర్ దున్ని చేసి అన్నీ చేస్తే అన్నీ కూడా నష్టమే ఉన్నాయి. దాదాపుగా ఒక 20-30 ఎకరాలు తైదలు లింగాయపల్లి ఊరిలో తైదలు వేస్తే కూడా అది కూడా ఎండిపోయింది. మొత్తం 6 ఎకరాల పొలం సార్. 6 ఎకరాలు 3 ఎకరాలు వరి, 3 ఎకరాలు తైద. నీళ్ళు లేక మొత్తం ఎండిపోతుంది. బోర్లు బంద్ అయిపోయి ఇంకా మక్క వేసినాం, వరి వేసినాం సార్. ప్రతి ఒక్కటి ఎండిపోతుంది సార్. నీళ్ళ ప్రాబ్లం మొత్తం మెయిన్పట్టి నీళ్ళ ప్రాబ్లం. ఉమ్మడి జిల్లా వ్యాప్తంగా 300 హెక్టార్లకు పైగా విస్తీర్ణంలో రాగులు సాగవుతున్నాయి. ఈ ఏడు ఆశించిన వాతావరణం వల్ల సాధారణంకు మించి పంట సాగైంది. మారుతున్న జీవనశైలి, ఆహార విషయంలో జాగ్రత్తల వల్ల ఈ చిరుధాన్యానికి ప్రాధాన్యత పెరిగి గిట్టుబాటు ధర దక్కుతోంది. డిమాండ్ దృష్ట్యా ఈ ఏడు వరికి బదులు రాగుల్ని ఎంచుకున్న కర్షకులకు అనుకూలించని కాలం మనోవేదనకు గురిచేస్తోంది. తైదలు వేసినాం సార్. 4 ఎకరాలు వేసినాం సార్. 4 ఎకరాలు వేసేటికి నీళ్లు సరిపోయిన నీళ్ళు లేక అన్ని ఎండిపోతున్నాయి సార్. బోర్లు కూడా వేస్తున్నాం. బోర్లు కూడా మొత్తం పడతలేవు. 400 ఫీట్లు కూడా వేసినాం సార్. ఐదులో కూడా లేవు. ఉన్నాయి కూడా ఎండిపోయినాయి సార్. 3 బోర్లు వేసినాం సార్. నేను మొన్న అవి కూడా వాడట్లేదు. అందుకని మాకు గవర్నమెంట్ ఏమైనా సాయం చేస్తుందేమని ఇది చేస్తున్నాం. వరి వేసినాము, మక్కలు వేసినాము, కూరగాయల తోటలు వేసినాము. అన్ని ఏవిటికి నీళ్ళు సరిపోక ఏవి వాడతలేవు సార్. నీళ్లు తాగనీకి కూడా నీళ్ళు లేకుండా అయినాయి సార్. పూర ఏమి ఇబ్బంది అయిపోయింది మాకు. తైదలకు ఎకరానికి వచ్చి 15,000 చొప్పున పెట్టినాం సార్. అంత నీళ్ళ వల్ల మొత్తం ఎండిపోతున్నారు. దక్షిణ భారతదేశంలో ఒకప్పుడు ప్రధాన ఆహార పంటగా రాగులు అత్యధికంగా సాగయ్యేది. రాను రాను తగ్గిన దిగుబడులు, ధరల వల్ల ఈ పంటను సాగు చేసేందుకు రైతులు అనాసక్తి కనబరిచారు. అయితే గత కొంతకాలంగా రాగి జావా, రాగి రొట్టె, రాగి సంగటిపై ప్రజలు అమితాసక్తిని కనబరుస్తున్నారు. ఉదయాన్నే జావగా చేసి పాలల్లో మజ్జిగలో కలుపుకుని తాగుతూ ఆరోగ్యాన్ని కాపాడుకుంటున్నారు. ఇంత డిమాండున్న పంట చేతికి రాకుండా పోతుండడాన్ని రైతులు జీర్ణించుకోలేకపోతున్నారు. నీటి కోసం ఎన్ని బోర్లు వేసినా ఫలితం కానరావడం లేదని వారు వాపోతున్నారు. అయితే మేము తైదలో ఒక 3 ఎకరాలు, వరి ఒక 3 ఎకరాలు వేసినాం సార్. కౌలుకి వేసినాం 3 ఎకరాలు, 3 ఎకరాలు సొంతం వేసినాము. ఒక్కొక్క ఎకరాకు వచ్చేసి 15,000 పెట్టుబడి అయింది. అయితే కౌలుదారులు అనేది పండినా పండకపోయినా మాకు డబ్బులు ఇవ్వాల్సిందే అని ఒత్తిడి చేస్తున్నారు సార్. అయితే ఇప్పుడు బోర్లు వేసినాం సార్. 2 బోర్లు వేసినాము. ఒకటి 300 ఫీట్లు వేస్తే కూడా వాటర్ రావట్లేదు. అయితే ఇప్పుడు ఈ పంట ఎండిపోతుంది. కౌలుదారులు కంపల్సరీ మాకు డబ్బులు కావాలంటున్నారు. మేము ఆ డబ్బులు ఎక్కడి నుండి కట్టాలి సార్? ఇప్పుడు మాకు వండట్లేదు. పెట్టిన పెట్టుబడి కూడా వెళ్ళట్లేదు. వాళ్ళ కౌలుదారులకు ఎలా ఇవ్వాలి? మేము ఎలా బతకాలి? త్రాగడానికి కూడా వాటర్ రావట్లేదు సార్ అసలు మాకు. పోయిన సీజన్లో, ఈ సీజన్లో వరి వేసినాము, మంచిగా వండింది. ఈ సీజన్లో వరి బదులు రాగులు తైదలు వేసినాం సార్. తైదలు వేస్తే అవి కూడా వండట్లేదు, మొత్తం ఎండిపోతున్నాయి సార్. చూడండి సార్, కావాలిస్తే మొత్తం ఎలా ఎండిపోయినా ఏం లేకుండా ఎండిపోతున్నాయి సార్. మేము గవర్నమెంట్ ఏమన్నా ఆదుకుంటుందేమని కోరుకుంటున్నాం సార్. ఆహారంలో నిత్యం భాగంగా వెలుగొందుతున్న రాగులు ఈ ఏడు రైతన్నలకు తీవ్ర నిరాశనే మిగిల్చాయి. కనీస దిగుబడులు గగనమవ్వడంతో బాధితులు తీవ్రంగా మదనపడుతున్నారు. ప్రభుత్వం ఆదుకోవాలని విజ్ఞప్తి చేస్తున్నారు.